expressing their love and gratitude through song. Only one, my beautiful mommy, inside and out. Just want to say that I love you. You're my present, now and forever. I am so thankful, Mom, for you. Thank you, Mom, for all that you gave me, for long and sleepless nights. Teachers and my dear friends, नमस्ते। मैं आप लोगों के सामने एक पोयम सुनाने जा रहा हूँ। माँ तू सबसे प्यारी, माँ तू सबसे प्यारी, माँ तेरी ममता की छाया जैसे वृक्षों की ठंडी छाया, तेरे बिना सूना है जीवन, तू ही मेरा सच्चा उपवन। तेरी गोद है स्वर्ग सा प्यारा, तेरे आंचल में है सारा सहारा। हर दुख में तू बन जाए ढाल, तेरे होने से सब है बेहाल। तूने सिखाया चलना बोलना, हर मोड़ पर सदिया खोलना। तेरी ममता अमृत की धारा, तू ही है जीवन का सितारा। माँ तेरे चरणों में स्वर्ग है बसता, तेरे बिना हर सुख है सस्ता। तेरे लिए हर दिन है खास, मदर्स डे पर तुझको नमन बार बार। লিখেছেন শৈলেন্দ্র হালদার। কেমন করে সন্ধ্যা নামে, কেমন করে ভোর হয়, আমার মা তো শুধুই আমার, কেমন করে তোর হয়। দিদুন ডাকে খুকি, আমার মা কি এতই ছোট, খেলবে নাকি টুকি, খেলবে নাকি টুকি। আমার মাকে ওরা ডাকছে পিসি মাসি, কেউ বা আবার বোন বলে, কাণ্ড দেখে হাসি। আর এখানেই ছাড়বে না তো, ডাকছে আবার দিদি। আমার মায়ের বোন, আমার মা কি এতই বিশাল, লম্বাতে পরিধি। আমার মায়ের বন্ধু যারা, কি সাহস, কি সাহস, নাম ধরে কই তুই তুকারি, এমন যেন না হোস। ঘরের ভিতরে ঠাম্মা দাদু বৌমা বলে ডাকে, আমার মায়ের মধ্যে বলো কোখান মেয়ে থাকে। মায়ে যখন স্কুলে যান, বন্ধুরা কয় আন্টি, মনটা আমার হু হু করে, প্রাণটা কাঁদে প্রাণটি। For mothers who are no longer with us, that they may rest in peace and may be remembered with joy. Let us pray to the Lord.
Happy